All India আমার পৌ নিউজ চ্যানেল এগত আজিকার পৌ পাকরানিত আহিলু মি ব্রজগোপাল সিংহ। দেশহানাত স্বতন্ত্রতা দিবসে আলগাওয়াবাদী নেতায় ষড়যন্ত্র করিয়া প্রধানমন্ত্রী নরেন্দ্র মোদীরে 15ই আগস্ট অনুষ্ঠান এহান করানি নাত্তাঙাই বুলিয়া আসি। উহানর কাই সুরক্ষা এজেন্সি এবাকা অ্যালার্ট অইয়া আসি। সূত্রহান হারপানি অইল যে খালিস্তানি নেতা গুরুপদ সিং গিরকে কিষাণরে সমর্থন জানাইয়া 15ই আগস্টে নরেন্দ্র মোদীয়ে পতাকাহান তুলে নারক বুলিয়া দিল্লিত সড়কগ ট্র্যাক্টরলো বুজিয়া থনার নির্দেশ দিল। সূত্র অনুসারে গিরকে মাতল পাঞ্জাব, কাশ্মীর, আসাম, মহারাষ্ট্র এসাদে রাজ্যত 15ই আগস্টর পতাকা না তুলানির কা কিষাণ সংগঠনরে মাতল। এবছর 26শে জানুয়ারিতেও লালকিল্লাত কিষাণ সংগঠনে বিরোধিতা করিয়া হট্টগোল ভঙ্গ করে দেছিলা। 15ই আগস্টে দিল্লিত কিহান অইতই বুলিয়া সরকারি মহলর চিন্তা নিয়ামসে। স্বাগতা সিংহ আমেরিকার হায়ার সেকেন্ডারি বোর্ডে 12 নং স্থান পেয়া পাস করেছে। প্রত্যেকহানাত 82.6% আর তাও চারিহান সাবজেক্টে লেটার মার্কস থসে। English, chemistry, computer science বারো ফিজিক্যাল এডুকেশনে চারিহানাত লেটার মার্কস থপারেছে। স্বাগতা সিংহর মালক পি শ্যামলা দেবী, বাপকর নাং পি কমলাকান্ত সিংহ, জেঠাখুরার বেয়ক পি পরমেশ্বর সিংহ, গোয়াখাল ডিস্ট্রিক্ট, জিরিবাম, মণিপুর। স্বাগতা সিংহ 2003-এ 18ই এপ্রিলে জরমসে শিলচরে, বিবেকানন্দ রোড, আসাম। স্বাগতার আসল ঘরগ জিরিবাম মাটিত। বর্তমানে বাপক বিএসএনএল অফিস আপার কাতরা চাকরি করের SA, assistant officer র্যাঙ্কে। মালক হাউসওয়াইফগ। স্বাগতা সিংহ তানুর পয়লাকার নিঙলগ। পি পরমেশ্বর সিংহ স্বাগতার জরম কাকাগ। স্বাগতার এ সফল এহান মণিপুর জিরিবামবাসী হাবিয়ে থাকাত জানাইলা। আসাম মিজোরাম বর্ডার পরিপ্রেক্ষিতে ছয়গ আসাম পুলিশকর্মী মরানিয়ে দিয় রাজ্যর ভিতরে হিংসার তৌরিয়াগ জরম অইল, যার ফলে আসাম মিজোরামর আজন্ম সীমান্ত বিতর্ক সম্প্রতি রক্তাক্ত চেহারায় বরাক উপত্যকার মিজোরাম হাবি যানবাহন আটকানি অসিল। মিজোরামর লাইফলাইন অচল করানি অইল। বিভিন্ন সংগঠনর মানুর পথ অবরোধ তুলানির না তুলানির বিচার মত প্রকাশ করেছিল আসাম সরকারে। এ সুযোগ এহানাত দামছড়ায় স্থানীয় ব্যবসায়ীর উদ্যোগে হুক্কং হুক্কং গাড়িলো নিত্য প্রয়োজনীয় বাজার সামগ্রী মিজোরামে যারগা। পথ অবরোধকারী জনতার কথাহান বারো অভিযোগ এসাদে ত্রিপুরার বিজেপি সরকারের হলো মিজোরামের পণ্য সামগ্রী যোগান অব্যাহত থনার চেষ্টা করেছে। দামছড়ায় যদি বাজার সামগ্রী যারগা তাইলে আসামর বিভিন্ন সংগঠনে তিলিয়া ত্রিপুরার লাইফলাইন এগো অচল করে দিতাই। মিজোরামে পেট্রোল ডিজেলর গাড়ি হমানারলে উপেত পেট্রোল ডিজেলর দামহান বাড়ানিতে দূরে থাক, পেট্রোল পাম্পই বন্ধ অয়া আছে। খোলা বাজারে মিজোরামে পেট্রোল বেচানি অর 300-400 টাকায়। চারিগো ডিমর দামহান 125 টাকা, চৌলর কেজি 50-60 টাকা, আলু পিঁয়াজর দামহান চূড়াক আছে। নিক্কাদিন দামছড়া দশরথ সেতুগর গজেদ অয়া হুকাং হুকাং গাড়ি সাহায্যে ডিম, আলু, পিঁয়াজ, চৌল মিজোরামে যারগা। ধর্মনগর, দামছড়া, কুমারঘাট, কাঞ্চনপুর, পানিসাগর, পেচারথল খুচরা বাজারেত্ত নিয়াম দামে জিনিস বেচানির কা মিজোরামে বাজার সামগ্রী যারগা অধিক রূপা পানার উদ্দেশ্যে। উত্তর ত্রিপুরা জেলা প্রশাসনের পক্ষত্ত কোনো জিনিস না যিতেগা বুললে পণ্য সামগ্রী যিতেগা আছে। উহানে আজিত্ত বারো আসামেদে অয়া আহের লরিতা বন্ধ করতারা। উহানে দেহিয়া দামছড়াত মিজোরামর পথগ জনতার গেটহান বন্ধ করে দিলা। লগে দামছড়া বিএমওয়াইবি কর্মীবৃন্দ ঘটনাস্থলে গিয়া গেটগ বন্ধ করানির কামে জড়িত অইলাগা। উহানও এলাকাবাসীর আবেদনে। এপেইর গেটগো তেরা হরাই তুনাইরে, তুনাইয়া আছে, মিয়া আসু, আমার উপেইত্ত হাবিও আসি। গেটে বন্ধ করলা হানতে হাবি আহো বুলিয়া আমি হাবিরে গাঙর তারো বালা দাইহারতা। এরে চাই। এরে গেটগো, এরে গেটগো, পুরা এরে লাগাইলা। ত্রিপুরা মধ্যশিক্ষা পর্ষদ উচ্চ মাধ্যমিক, মাধ্যমিক পরীক্ষায় অসফল অসি তানুর রেজাল্টহান রিভিউ করতাই মধ্যশিক্ষা পর্ষদে। রাজ্য সরকারে বারো শিক্ষা দপ্তরর পক্ষেত্ত বুধবারে এ পদক্ষেপ এহান সম্পূর্ণ করানিকা মধ্যশিক্ষা পর্ষদরে রাজ্য সরকারর পক্ষেত্ত নির্দেশ দেনা অইল চেক। আপনারা জানেন, এবছর মধ্যশিক্ষা পর্ষদের উচ্চ মাধ্যমিক এবং মাধ্যমিক পরীক্ষা হয়নি। না হলেও সিবিএসই সহ সারা দেশে বিভিন্ন বোর্ড যেরকমভাবে ইভ্যালুয়েশন করেছে, কারা নেক্সট ক্লাসে যাবে, পরীক্ষা না হওয়া সত্ত্বেও উচ্চ মাধ্যমিকের কিছু কিছু বিষয়ে বিষয় আছে, ক্লাস 11-এর পরীক্ষা এবং ক্লাস 10-এর পরীক্ষার রেজাল্ট এবং মাধ্যমিকের ক্ষেত্রে প্রি বোর্ড এবং ক্লাস 9-এর রেজাল্ট যা যা স্কুল থেকে এসছে, তার পরিপ্রেক্ষিতে এক্সপার্ট কমিটি, 10 জনের একটা এক্সপার্ট কমিটি আমরা বানিয়ে দিয়েছিলাম। সেই expert committee evaluation করেছে। এই ইভ্যালুয়েশনের পর সারা রাজ্যে বিক্ষিপ্তভাবে কিছু অসন্তোষ ছাত্রছাত্রীদের মধ্যে দেখা গেছে, যদিও বিরাট আকারে নয়, তবু যেহেতু অসন্তোষ দেখা দিয়েছে, এই জন্য বোর্ড কর্তৃপক্ষকে, মধ্যশিক্ষা পর্ষদকে আমরা রাজ্য সরকারের তরফ থেকে জানিয়ে দিয়েছি যে আপনারা এই বিষয়টা রিভিউ করুন। স্কুল কর্তৃপক্ষ যে রেজাল্ট পাঠিয়েছে আর বোর্ড কর্তৃপক্ষের কাছে যে রেজাল্ট আছে, সেটা কোথায় গলদ রয়েছে, ইভ্যালুয়েশনের ক্ষেত্রে করতে কোনো ত্রুটি রয়েছে কিনা, যদি থাকে স্কুল কর্তৃপক্ষের সাথে ডেকে এনে প্রয়োজনীয় ব্যবস্থা গ্রহণ করে রিভিউ করার জন্য তাদেরকে নির্দেশ দেওয়া হয়েছে। সুতরাং দামছড়া বিএমওয়াইবি প্রিয়ব্রত সিংহ পরিচালিত কমিটিয়ে হাবি গাওরাপেই তিলয়া মিজোরাম সীমানাগত দামছড়াত পার্শ্ববর্তী এলাকাত শরণার্থীর খাদ্য সামগ্রীর লগে পানীয় জল বিলেইলা। বিএমওয়াইবি সংগঠনে দামছড়া আঞ্চলিক কমিটিয়ে এ মানু এতা হাবিরে নিরীহ সময়ে পাংলাক এহানে নিয়ামপাড়া অভিনন্দন জানাইলা স্থানীয় এলাকাবাসী। বিএমওয়াইবি ত্রিপুরা রাজ্য কমিটি মোটামুটি হাবি এলাকার যুবকবৃন্দ তানুরেলই গঠন অনাত সালসি। দামছড়াতও আঞ্চলিক কমিটি আহান হঙইল। দামছড়ার বিএমওয়াইবি প্রতিনিধি প্রিয়ব্রত সিংহর শ্রীমুখেত্ত কথা চুটি হুনিক। মোর নাং প্রিয়ব্রত সিনহা, মি দামছড়া লয়ার বিএমওয়াইবি সংগঠনর প্রতিনিধি আগো। গত 1 আগস্ট আমি আমার বিএমওয়াইবি সংগঠনর সদস্যরেলো চড়ুই জনজাতি যেতা শরণার্থী অইলা এবাকা, উতারে পিনির পানি 200 লিটার বারো খানার জিনিস খানি দিলাঙ্গা। আমার পৌ প্রতিনিধি ব্রজগোপাল সিনহা গিরকরে অসংখ্য ধন্যবাদ জানিয়ার বিএমওয়াইবি দামছড়া লয়ার সংগঠনেত্ত। Thank you. হাবিরে হমাভক্তি জানিয়া আজিকার পৌ এপেত লমইল। হাবিরে হমা ভক্তি জানেয়া আজিকার পৌ এপেত লমইল।